ఈరోజు మనం చెప్పుకోబోయే కథ పేరు బాటసారుల అదృష్టం. అనగనగా ఒక రహదారిలో రాము, గిరి అనే ఇద్దరు యువకులు ప్రయాణం చేస్తున్నారు. దారిలో అనుకోకుండా గిరికి ఒక సంచి కనిపించింది. ఆ సంచి తెరిచి చూస్తే అందులో బంగారు నాణాలు ఉన్నాయి. నేను ఎంత అదృష్టవంతుడిని, నాకు అనుకోకుండా ఇంత బంగారం దొరికింది అని గిరి రాముతో అన్నాడు. నేను అదృష్టవంతుడిని అనకు, మనం అదృష్టవంతులం అని రాము బదులు చెప్పాడు. అదిలా కుదురుతుంది? సంచి నాకు దొరికింది కనుక బంగారము నాదే, అదృష్టము నాదే, మనది కాదు, నేను అదృష్టవంతుడిని అని గిరి కోపంగా అన్నాడు. రాము గొడవపడడం ఎందుకులే అనుకొని ఊరుకున్నాడు. ఇంతలో వెనుక నుంచి దొంగ దొంగ అని అరుపులు వినిపించాయి. వెనక్కి తిరిగి చూస్తే కొంతమంది కోపంగా కర్రలు పట్టుకుని పరిగెట్టుకుంటూ వస్తున్నారు. అరెరే, మన దగ్గర కనుక ఈ సంచి చూస్తే మనం దొరికిపోతాం, వాళ్ళు మనల్ని చితక్కొట్టేస్తారు అని గిరి కంగారు పడ్డాడు. మనం కాదు, నువ్వు దొరికిపోతావు, నిన్ను చితక్కొట్టేస్తారు, ఈ సంచితో నాకేమి సంబంధం లేదన్నావు కదా అని కూల్గా రాము జవాబు చెప్పాడు. నీతి: మనం ఇతరులతో మన అదృష్టాన్ని పంచుకోనప్పుడు వాళ్ళు మన దురదృష్టంలో కలిసి వస్తారనుకోవటం మూర్ఖత్వం.